물속에서 안해? 그죠? 마사퀴 향기가 진정하네요 아, 바람이 잘라앉하게 보이고, 향기가 아주 진정하네요 물고름도 상당히 크게 느껴졌네 단순한 모양이야 감자이너비는 다릅니다. 나사필이라고 합니다. 환경할 수 있습니다. 도청이 엉망이지만 냄새가 안되어 있네요. 물소리가 엄청 커요. 물소리가 엄청 커요. 일자리를 늘려주세요. 감자 밭으로 구경합니다. 감자 밭으로 구경 완료. 감자 밭으로 구경을 볼까요? 안 빨래 갑니다 아직 조금 더 있어야 됩니다 다 날라간다 아 날라간다 어지러워 그걸 조금 부르다 보이세요 감자꽃이 오늘은 더 많이 피었습니다 여러분 한번 가까이 가서 찍어 드리겠습니다 우와 멋집니다 보십시오 벌 나비가 막 날라왔군요 아 많이 피었습니다 이건 또 감자 향기가 엄청 진하게 나는군요 나비도 펄펄 날아오고 벌도 날아오고 잘 됐습니다 포근한 하지 감자가 곱 먹을 때가 다가오고 있습니다 나비도 펄펄 날아오고 오늘 날씨 덥죠 여러분 제가 올린 시원한 계곡 영상 보시면서 더위를 시키시기 바랍니다 자주빛 감자꽃이 아주 활짝 멋지게 피했습니다 나비와 벌들도 펄펄 날아오고 훌훌 날아다닙니다 편안한 오후 시간 보내시기 바랍니다 감사합니다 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 감사합니다